దేవుడు మార్గము లేని చోట కూడా మార్గాన్ని ఏర్పాటు చేయగలిగినవాడు. ఇది దేవుని యొక్క స్వభావం. ఈ రోజు నీ కళ్ళ ముందు ఏ మార్గం లేదా? నా ముందున్న దారులన్నీ మూసిపోయినాయి. ఇంకా నేను ఎటు వెళ్లాలో తెలియని పరిస్థితి. నేను అనుకుంటున్నాను ఇంకా నా జీవితంలో చివరి క్షణం ఇదేనేమో, లేదా చివరి రోజు ఇదేనేమో. ఒక పరిస్థితిలో నీ ఉంటే ఎగ్జాక్ట్ గా అదే సమయంలో దేవుడు ఇశ్రాయేలు ప్రజల జీవితంలో అద్భుతం చేశారు. నీ జీవితంలో కూడా అద్భుతం చేయడానికి ఆయన సామర్థ్యం కలిగినవాడు. ఎవరైతే నేను తరుముతున్నారో, ఎవరైతే నేను అపహసిస్తున్నారో, మా చేతుల్లోంచి ఏ ఒక్కరూ మిమ్మల్ని విడుదల చేయలేరని ఎవరైతే నేను సవాలు చేస్తున్నారో, వారి చేతుల్లో నుంచి నేను విడిపించడం మాత్రమే కాకుండా దేవుడు వారిని మరెన్నడూ నేను తరమకుండునట్లుగా శాశ్వత ప్రణాళికలు దేవుడు చేయగలడు. ధైర్యంతో నువ్వు దేవుని సేవించాలి, దేవుని వాగ్దానాలు నమ్మాలి. తరుముతున్న వారిని చూసి నువ్వు భయపడడం కాదు, గాని ప్రభు సన్నిధిలో మోకాళ్ళుని, ప్రభువా నా విజయం నీవే, నా ఆధారం నీవే, నా సమస్తం నీవే. లోతు నీటిలో రాయేసినప్పుడు అదే విధంగా తేలదో, అదే విధంగా దేవుడిని శత్రువుల్ని దూరం చేసి అఖండ విజయాన్ని అన్ని విషయాలు నీకు దయచేయగలడు.